الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. އަދި ފުރަތަމަ މިއަދުގެ މި ޕްރެސް ބްރީފިންއަށް ހުރިހާ ބޭފުޅުން ވަޑައިގެން ދެއްވީތީ، ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއަދުގެ މި ބްރީފިންއަކީ 2013 ވަނަ އަހަރުގެ ބޭއްވޭ ރިޔާސީ އިންތިޚާބުގެ ކަންކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާ މިހާރު ޕޮލިސްގެ މަސައްކަތްތައް ހިނގަމުންދާ ގޮތާ ބެހޭ ގޮތުން މައުލޫމާތު އެރުވުން. އަދި އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އޮތިއްޔާ އެ އިންތިޚާބާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ތައްޔާރުވަމުންދާ ކަންތައްތަކާ ބެހޭ ގޮތުން ސުވާލު އޮތިއްޔާ ޖަވާބު ދެއްވުން. އެނގިވަޑައިގަންނަވާނެ 2013 ވަނަ އަހަރުގެ ބާއްވާ ރިޔާސީ އިންތިޚާބަކީ ސުލްހަވެރިކަމާ އަމާންކަމާއެކު ބޭއްވޭ އިންތިޚާބަކަށް ހެދުމަށް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ 2013 ވަނަ އަހަރުގެ އޮޕަރޭޝަނަލް ޕްރަޔޮރިޓީސް ތެރޭގަ ހިމެނޭ އެއް ކަންތައް މިކަމަކީ. އެގޮތުން އަޅުގަނޑުމެން މި އަހަރު ކަނޑައެޅި އޮޕަރޭޝަނަލް ޕްރަޔޮރިޓީސްގަ އިލެކްޝަން ސެކިއުރިޓީ ބެލެހެއްޓުމަކީ އެންމެ މުހިއްމު އެއް ޕްރަޔޮރިޓީސް ކަމުގަ ހިމެނިފަ ވާތީ، އެކަމަށް ވަރަށް ދުރާލާ ތައްޔާރުވަމުން މަސައްކަތް ކުރަމުން މި ގެންދިޔައީ. އަދި އެކަން ހާސިލް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ދެނެގަނެ، ފުލުހުން މިއަދު މިވަނީ ވަރަށް ބޮޑަށް ތައްޔާރީ ހާލަތެއްގަ. މާލެ އަތޮޅުތަކުގަ ފުލުހުން ހަރަކާތްތެރިވަމުން ދާނީ އިންތިޚާބުގެ ސަލާމަތީ ކަންކަން ބެލެހެއްޓުމަށްޓަކާ. މިއަހަރުގެ ޖުލައި މަހުގެ އެއްވަނަ ދުވަހުން ފެށިގެން އިމަޖެންސީއަށް ފިޔަވާ ފުލުހުންނަށް ޗުއްޓީ ދިނުން ވެސް ހުއްޓާލުމަށް ފަހު، އަޅުގަނޑުމެން އިލެކްޝަން ސެކިއުރިޓީއަކީ މުހިއްމު ކަމެއް ގޮތުގަ ދެކޭތީ، ފުލުހުންގެ ޚިދުމަތުގަ ތިބި ހުރިހާ އެންމެން މިވަނީ މި އިންތިޚާބަކީ އަމާން އޮމާން އިންތިޚާބަކަށް ހެދުމަށްޓަކާ ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރުމަށް މަސައްކަތް ފެށިފަ. އަދި މިކަމާ ބެހޭ ގޮތުން ޚާއްޞަކޮށް އިލެކްޝަންސްއާ، އިލެކްޝަންސް ގާނޫނާ އަދި ފުލުހުންގެ ދައުރާ ބެހޭ ގޮތުން ފުލުހުންނަށް ބޭނުންވާ ތަމްރީންތައް ދެވިފަވަނީ. އަދި އޭގެ އިތުރަށް ޕޮލިސްގެ ފުލުހުންނަށް ބޭނުންވާ އޮޕަރޭޝަނަލް ޓްރޭނިން ރިފްރެޝަރ ޕްރޮގްރާމްސްތައް ހިންގި ގާތްގަނޑަކަށް ކަމުގައި އިލެކްޝަންސްގެ ސެކިއުރިޓީ ކަންތަކުގަ ހިމެނޭ ހުރިހާ ފުލުހުންނަށް މިވަނީ ރިފްރެޝަރ ތަމްރީން ޕްރޮގްރާމްސް ދެވިފަ. ހަމައެއާއެކު އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދިޔައީ އިލެކްޝަންސް ކޮމިޝަނާ ވަރަށް ގާތްކޮށް ގުޅިގެން، މަޝްވަރާ ކުރެވިގެން. މިކަމުގެ ޕްލޭނިން މަސައްކަތް ހިސާބުން ފެށިގެން މިހާރު މި އެކްސިކިއުޝަން ފޭސްއާ ހަމަޔަށް އައިއިރުވެސް އަޅުގަނޑުމެން ވަރަށް ގާތްކޮށް އިލެކްޝަންސް ކޮމިޝަނާ މަޝްވަރާ ކުރެވި، އިލެކްޝަންސް ކޮމިޝަންގެ ލަފަޔާ އިރުޝާދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ކުރަމުން މި ގެންދަނީ. އެނގިވަޑައިގަންނަވާނެ މި އިލެކްޝަންސްގެ އެންމެހާ ކަންތައްތަކަކީ އިލެކްޝަންސް ކޮމިޝަންގެ ޒިންމާއެއް. ގާނޫނުގަ ހަމަޖެހިފައި އޮތް ފުލުހުންނަކީ އިލެކްޝަންސް ހިނގަމުންދާއިރުވެސް އަދި އެނޫން ހާލަތްތަކުގައިވެސް އަމަން އަމާންކަމާ ސުލްހަ މަސަލަސްކަން ދެމެހެއްޓުން ފުލުހުންގެ މަސްއޫލިއްޔަތަކީ. އެހެންވީމަ އިލެކްޝަންސް ހިނގަމުންދާއިރުވެސް ފުލުހުންގެ މައިގަނޑު ދައުރަކަށް ވާނީ އެ ދައުރު. އަދި އަޅުގަނޑުމެން ދެބައިމީހުން ކުރަންޖެހޭ މަސައްކަތްތަކަކީ ކޮބާކަން މިހާރު ދެނެގަނެ، އެކަންކަމުގަ އެއްބާރުލުން ދޭންވީ ކަންތަކާ ބެހޭ މެމޮރެންޑަމް އޮފް އަންޑަސްޓޭންޑިން މިހާރު ވަނީ ސޮއިކުރެވިފަ. އިލެކްޝަންސް ކޮމިޝަނާ ޕޮލިސްއާ ދެމެދު އަދި އަޅުގަނޑުމެން ސޮއިކުރި އެމްއޯޔޫ މިހާރު ވާނީ މީޑިއާއަށް ވެސް މި އަޅުގަނޑުމެން ހާމަކޮށްފަ، އަދި އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީއަށް ވެސް ޝެއާކޮށްފަ ވާނީ. ހަމައެއާއެކު އަޅުގަނޑުމެން ފުލުހުންގެ ދައުރަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގައި ވެސް ބަލައިގަންނަ ނުވަތަ ގުޑް ޕްރެކްޓިސަސް ގޮތުގަ ހެދުމަށްޓަކާ އަޅުގަނޑުމެން ބޭރުގެ އެސިސްޓެންސް ވެސް ހޯދައިގެން މި މަސައްކަތް ކުރަމުން މިދަނީ. ޚާއްޞަކޮށް ކޮމަންވެލްތުގެ ފަރާތްޕުޅުން އަޅުގަނޑުމެންގެ އެދުމަކަށް ކޮމަންވެލްތުގެ ފަރާތްޕުޅުން ޓެކްނިކަލް އެސިސްޓެންސް ދެއްވުމަށް ކޮންސަލްޓެންޓެއް ވަޑައިގެން އަޅުގަނޑުމެން ހަދާފަ ހުރިހާ ޕްރޮޓޮކޯލްތަކާ، ހަދާފަ ހުރި ގަވާއިދުތަކާ، އުސޫލުތަކާ، އަޅުގަނޑުމެން އަމަލު ކުރަމުންދާ ކަންތައްތައް ބައްލަވާ ދިރާސާ ކުރުމަށްފަހު އެބޭފުޅާގެ ލަފަޔާ އިރުޝާދު ލިބި އަޅުގަނޑުމެން މިހާރު މަސައްކަތް ކުރަމުން މި ގެންދަނީ އެގޮތުގެ މަތިން. އެނގިވަޑައިގަންނަވާނެ މި އިންތިޚާބު އޮބްޒާވް ކުރުމަށްޓަކާ ރާއްޖޭން ބޭރުގެ ވަރަށް ގިނަ ފަރާތްތަކުން އެބަ އުޅުއްވާ. އެހެންވީމަ އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ރާއްޖޭގެ ހުރިހާ ސިޔާސީ ބޭފުޅުންނަށާ އަދި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުން އަރިހުން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. އަޅުގަނޑުމެން މި ދުނިޔޭގެ އެހެން ގައުމުތަކަށްވެސް މިސާލެއްގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ގައުމުގަ ހަމަޖެހުމާ ސުލްހަ މަސަލަސްކަން އޮތްކަން އަދި ރާއްޖޭގެ ރައްޔިތުންނަކީ އަމާން އޮމާންކަމާ އަބަދުވެސް އަޅުގަނޑުމެން އެދޭ ބައެއްކަން މިފަދަ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ނިންމައިގެން ދާނީ މި ދުނިޔޭގެ އެހެން ގައުމުތަކަށް މިސާލެއްގެ ގޮތުގަ ދައްކައިގެންކަން. އެގޮތަށް މި ހުރިހާ ފަރާތްތަކެއްގެ ސަޕޯޓަރުން ވެސް އަދި ސިޔާސީ ބޭފުޅުން ވެސް އެބޭފުޅުންގެ ސަޕޯޓަރުންނަށް ވެސް އަދި އާއްމު ރައްޔިތުން އަރިހުން ވެސް އަޅުގަނޑު އިލްތިމާސް ކޮށްލަން ބޭނުން. މި އިންތިޚާބަކީ، މި ހޮނިހިރު ދުވަހު މި ބޭއްވޭ ރިޔާސީ އިންތިޚާބަކީ ވަރަށް ސުލްހަވެރިކަމާ އަމާން އޮމާންކަމާއެކު އެއްވެސް ބިރުވެރިކަމެއް ނެތް ރަނގަޅު މާހައުލެއްގަ މި ހުރިހާ އެންމެން ވެސް ގޮސް ވޯޓުލާ ނިމި، ނަތީޖާ ހިސާބަށް ގޮސް އުފާ ފާޅުކުރާ ހިސާބަށް ދެވޭނެ މާހައުލެއް އޮތް ދުވަހެއްގެ ގޮތުގަ އަދި ރެއެއްގެ ގޮތުގަ ހަދާ ދިނުމަށް އަޅުގަނޑު ދިވެހިރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނާ އަދި ރިޔާސީ ކެންޑިޑޭޓުންނާ އަދި ބޭފުޅުންގެ ސަޕޯޓުން އަރިހުން ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. މި ފުލުހުންގެ މަސައްކަތްތައް، ފުލުހުންގެ ދައުރާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މިހާރު ވާނެ ފުލުހުން ޕްލޭން، އޮޕަރޭޝަނަލް ޕްލޭން ވާނެ އެމްއެންޑީއެފްއާ ވެސް ޝެއާކޮށްފަ. މި ކުރިން ބޭފުޅުން، ފުލުހުންގެ ޤާނޫނު ބުނާ ގޮތުން ފުލުހުންގެ ދައުރު އަދާކުރުމުގަ އެއްވެސް އެހީތެރިކަމެއް ބޭނުންވަންޏާ، އެހީތެރިކަމެއް ދިނުމަށް ސިފައިން ތައްޔާރުވާން ޖެހޭ. އެހެން ސިފައިންނަށް ވެސް އަޅުގަނޑުމެން އެހީތެރިކަން ބޭނުން ވާނީ ކޮންކޮން ހާލަތެއްކަން ބަޔާންކޮށް އެބޭފުޅުންނާ ޝެއާ ކުރެވިފަވާނެ އަޅުގަނޑުމެންގެ އޮޕަރޭޝަނަލް ޕްލޭން. އަދި އަޅުގަނޑުމެން ދެބައި މީހުން އަދި ފުލުހުން ސިފައިން ވެސް ތައްޔާރުވަމުން ދާ ގޮތާ ބެހޭ ގޮތުން އަޅުގަނޑާ ވެސް މި މައުލޫމާތުތައް ހިއްސާކޮށްފަވޭ. ހަމަ އޭގެ އިތުރުން އިއްޔެ ވާނެ އަޅުގަނޑު ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލަށް ވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ޗެއާ ކުރައްވާ ކައުންސިލް، ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލަށް ވެސް ވާނެ ބްރީފިން އަރުވާ ފުލުހުންގެ އޮޕަރޭޝަނަލް ޕްލޭން ހިނގަމުންދާނެ ގޮތް، ކުރިއަށްދާނެ ގޮތް، އޭގެ ތަފްސީލްތައް ހާމަކޮށްދީފަވާނެ. ގައުމުގެ ސުލްހަ މަސަލަސްކަމާ އަމަން އަމާންކަން ދެމެހެއްޓުމަށް ޤާނޫނު އަސާސީގެ 237 ވަނަ މާއްދާއިން ސެކިއުރިޓީ ސަރވިސަސްއަށް ލާޒިމްކޮށްފަ އޮތް އެ ކަންކަން އަޅުގަނޑުމެން ފުރިހަމައަށް އަދާ ކުރުމަށް ތިބި ކަމުގެ ޔަގީންކަން ސަރުކާރަށް ވެސް ވާނެ އަޅުގަނޑުމެން ދަންނަވާފަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ މިހާ ހިސާބަށް ވެސް މިހާރުގަ އިންތިޚާބުގަ ވަރަށް ފޯރިއާއެކު މާލެ އަތޮޅުތަކުގަ ކެމްޕޭންތައް ހަރަކާތްތައް ވަމުން ދިޔަ. ވަރަށް މަދު އިންސިޑެންޓެއް ފިޔަވާ ހަމަ ގިނަ ހިސާބުތަކުގަ ވަރަށް ރަނގަޅަށް ކަންކަން ހިނގާ ދިޔަކަން އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އަޅުގަނޑުމެންނަށް 2008 ވަނަ އަހަރުގެ ތަޖުރިބާއާ، އޭރުގެ ހިސާބުތަކާ މިއަހަރުގެ 2012 ވަނަ އަހަރުގަ މި ހުރި ކަންތައްތަކާ އަޅާ ބަލާއިރުގަ އަޅުގަނޑު ދަންނަވާނީ، މި މާހައުލު ކިތަންމެހާވެސް އަމާންކަމާ، އޮމާންކަން މިހާރު އެސްޓެބްލިޝް ކުރެވިފަ އޮތް. މިދިޔަ 2008 ވަނަ އަހަރާ މިއަދާ ބަލާއިރުގަ، އެއްވެސް ރަށަކަށް ރިޔާސީ ކެންޑިޑޭޓަކަށް ނޭރިގެން، ކެމްޕޭން ނުކުރެވިގެން އުޅުއްވަންޖެހޭ ވަރަށް މަދު ތަނެއްގަ ކަމެއް ނުހިނގާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް އިން ޖެނެރަލްކޮށް ހަމަ ހުރިހާ ދިމާލެއްގަވެސް ސުލްހަ މަސަލަސްކަން ދެމެހެއްޓިފަ އޮތްކަން ފާހަގަކުރަން. އަދި މި ދިމާވެފަ ހުރި އިންސިޑެންޓްސްތަކަށް ބަލާއިރު އެ ކަން 2012 ވަނަ އަހަރުގެ، މި 2013 ވަނަ އަހަރުގެ އެ ކަންކަން މި މަދުކަން ފާހަގަކުރަން. އެހެންކަމަށްޓަކާ ރާއްޖޭގެ، އަދި ހަމަ އެއާއެކު ބައެއް ކައުންސިލްތަކުން އިސްނަންގަވައިގެން މަސައްކަތްތަކެއް ކޮށްދެއްވިކަން ވެސް ފާހަގަކުރަން. އެރަށްރަށުގަ ކެމްޕޭން ގެންދާނެ ގޮތާ، އެ ޕްރޮސެސް ހިންގާނެ ގޮތް، އެ މަޝްވަރާ ކުރެވިގެން ސިޔާސީ ހުރިހާ ފަރާތްތަކެއްގެ އެއްބާރުލުމާ އެއްކޮށް މަސައްކަތް ކުރެވިގެން ދިޔަކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށް، އެކަމަށްޓަކާ ހުރިހާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން މިހާތަނަށް ކޮށްދެއްވާފަ ހުރި އެއްބާރުލުމަށް، ފުލުހުންނަށް ދެއްވާފަ ހުރި އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މިއަދުގެ 18 ގަޑި ސުންމިނެޓު ވާއިރުގަ ފުލުހުން މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ފުލުހުން ތިބޭނެ. އަޅުގަނޑުމެން ޕްލޭން ހުރިހާ ރޭވިފައި ގޮތަށް މޫސުން ތަންދޭ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ޕްލޭން ރޭވިފަ އޮތީ އެހެން. މިރޭގެ މިއަދުގެ 18 ގަޑި ސުންމިނެޓު ވާއިރުގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ފުލުހުންގެ ޕްރެޒެންސް ހުންނާނެ. މި އަދި އެ ވޯޓު ލެވޭ ދާ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ. އެހެންވީމަ އަދިވެސް މި ހޮނިހިރު ދުވަހަކީ މި ވޯޓު ލާ ދުވަހަކުންގަ ވާތީ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުން އަރިހުން، ހުރިހާ ރައްޔިތުން އަރިހުން އެދެން އަޅުގަނޑުމެންގެ މި ގައުމުގެ ސުލްހަ މަސަލަސްކަމާ އަމަން އަމާންކަން ދެމެހެއްޓުމަށް ހަރަކާތްތެރިވާ ފުލުހުންނަށް އެހީތެރިކަން ދެއްވުމަށް އަދި އަމަން އަމާންކަން އާ ސުލްހަ މަސަލަސްކަން އެ އޮންނަންޖެހޭނެ އެއްޗެއްކަމަށް ހުރިހާ ބޭފުޅުންވެސް ގަބޫލުކޮށްގެން ބޭފުޅުންގެ އަމަލުތައް ބަހައްޓަވާ ދެއްވުމަށް. އެއްވެސް ހިތްހަމަނުޖެހުމެއް ދިމާވެއްޖެ ނަމަ، އެކަމެއްގަ އަމަލު ކުރަންވީ އުސޫލުތައް އެބައޮތް ކަނޑައެޅިފަ. އެ އުސޫލުތަކާ އެއްގޮތަށް ކަންތައްތައް ކޮށްދެއްވުން. އަޅުމެންނާ އިލެކްޝަންސް ކަމިޝަންއާ ދޭތެރޭގަ ވެފައި އެއްބަސްވުމުގަ ބަޔާންކޮށްފަވާ ގޮތުން، އިލެކްޝަންސް ކަމިޝަނުން އިސް ދައުރެއް އަދާކުރައްވާނެ އިލެކްޝަންސްއާ ގުޅިގެން ހިނގާ ކޮންމެ ކަމެއްގެ. އެހެންވީމަ އިލެކްޝަންސް ކަމިޝަނުން އެ ރެސްޕޮންސިބިލިޓީސް ނަންގަވައިގެން ކުރިއަށްދާނެ. އަދި އަޅުގަނޑުމެން އިލެކްޝަންސްއަށް ބޭނުންވާ ކޮންމެ އެހީތެރިކަމެއް ފޯރުކޮށްދޭން ތިބި މި ކަން އަޅުގަނޑުމެން މި ފުރުސަތުގައި ފާހަގަކުރަން. އަޅުގަނޑު ހަމަ ދާދި ދެންމެ މި ޕްރެސް ބްރީފިން އައުމުގެ ކުރިން ވެސް އިލެކްޝަންސް ކަމިޝަންގެ ރައީސާ ފޯނުން ވެސް މަޝްވަރާ ކޮށްލިން އެއްވެސް އިޝޫއެއް އުޅޭތޯ. އަދި އަޅުގަނޑުމެންގެ މި ދެ ފަރާތުގެ ދޭތެރޭގަ ގުޅުން އަޅުގަނޑަށް މި އޭގަ މި ވަރަށް ވަރަށް ރަނގަޅަށް އެބައޮތްކަން. އެއްވެސް ކަހަލަ އަޅުގަނޑުމެން ދައުރާ ދޭތެރޭގަ މި އޮޅުމެއް ނެތް. ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑުމެން ކޮންމެ ބައެއްގެ ދައުރު އެބަ ފުލުހުންގެ ދައުރު ފުރިހަމައަށް އަދާކުރުމަށްޓަކާ ކުރަންޖެހޭ އެންމެހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ވަނީ ތައްޔާރު ވެފަ. އަޅުގަނޑުމެންނަށް ބޭނުންވާ ތަމްރީންތައް، އަޅުގަނޑުމެންނަށް މިކަމަށް ބޭނުންވާ އޮފިސަރ ސޭފްޓީ ގިއާސް، އަޅުގަނޑުމެން ބޭނުންވާ އަދި އެހެނިހެން ވެސް އިކްއިޕްމަންޓްސް ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ތައްޔާރު ވެފަ ހުރިކަން. އަދި ދިމާވެދާނެ ކޮންމެ ހާލަތަކަށް ވެސް ފުލުހުން ހަރަކާތްތެރިވުމަށް މާލެއާ އަތޮޅުތަކުގަ ފުލުހުން ހަރަކާތްތެރިވާން. އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އަމާޒަކަށް ވާނެ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންގެ ސުލްހަ މަސަލަސްކަމާ އަމަން އަމާންކަން، މި މާހައުލަކީ އެންމެންނަށް ރައްކާތެރި މާހައުލެއްގެ ގޮތުގަ ދެމެހެއްޓުން. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާނެ ކަން މި ފުރުސަތުގަ ވެސް ދަންނަވާލަން. އެ ހަމައެއާއެކު އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުން، އިންތިޚާބު ވޯޓުލާ ނިމިގެން ވެސް އަދި މިހާރު އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ގޮތުން ހޮނިހިރު ރޭ 11 ގަޑި ސުމެއް ހިސާބުގަ ނުރަސްމީ މި ނަތީޖާ އިއުލާން ކުރައްވާނެ. އެހެންވީމަ ހިސާބުން ވެސް ނިމިގެން ވެސް އަޅުގަނޑުމެން ގައުމުގައި ކޮންމެ ރަށެއްގެ ވެސް މާހައުލު އަމަން އަމާންކަން ސުލްހަ މަސަލަސްކަން ހިފެހެއްޓުމަށް ހުރިހާ ފަރާތްތަކުން މަސައްކަތް ކޮށްދެއްވުން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. ހަމައެކަނި ހޮނިހިރު ދުވަހެއް ނޫން، އޭގެ ފަހުން ވެސް އަޅުގަނޑުމެން ޕޮލިސް ހަމަ ޕޮލިސިން މަސައްކަތް ކުރަމުން ގެންދާނެ. ޕަބްލިކް އޯޑަރ އެއްވެސް ސިޓުއޭޝަނެއް އާދޭތޯ ބަލާނެ. އަދި ހަމަ ކްރައިމަށް ފައިޓް ކުރުން، ޖިނާއީ ކުށް ހިންގާ ފަރާތްތައް، އެކަންކަން ހުއްޓުމަށްޓަކާ ފުލުހުން އަދާކުރަންޖެހޭ ދައުރު ފުލުހުން އަދާކުރާނެ. އެކަންކަމަކަށް އެއްވެސް ހުރަހެއް ނެތް. އެކަންކަން މި ކުރިއަށް ގެންދާނެ ފުލުހުންގެ ދައުރު އަދާކުރުމަށްޓަކާ. އެހެންވީމަ އެއީ އަޅުގަނޑު އިން ޖެނެރަލްކޮށް ތިބޭފުޅުންނާ ޝެއާ ކޮށްލަން ބޭނުންވާ މައުލޫމާތަކީ. އަދިވެސް އެއްފަހަރު މީޑިއާގެ ފަރާތުން މި ކަމަށް ދެއްވާ ސަމާލުކަމަށްޓަކާ މީޑިއާ ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އޭގެ އިތުރުން ރާއްޖޭގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން ފުލުހުންނަށް ދެއްވަމުން ގެންދާ އެހީތެރިކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. އަދި ސިޔާސީ ޕާޓީތަކުން ވެސް ފުލުހުންނަށް ދެއްވާ އެހީތެރިކަން ފާހަގަކުރަން. އަޅުގަނޑުމެން ފުލުހުންގެ ދައުރާ ބެހޭގޮތުން، ފުލުހުން ހަރަކާތްތައް އަދި ފުލުހުންގެ ކޮންސާންސާ ބެހޭގޮތުން ސިޔާސީ ޕާޓީތަކާ ވެސް މަޝްވަރާ ކުރަމުން އެބަދާ. މިއަދު އެންމެ ފަހުގެ މިހާ ހިސާބަށް އައިރު ހަތަރު ބައްދަލުވުން، މިއަދު އެންމެ ފަހު ހަތަރުވަނަ ބައްދަލުވުން ބޭއްވުނު މި ޕޮލިސްގަ. އަދި ޕޮލިސްއަށް ހުށަހެޅޭ ކަންތަކާ އަދި ބޭފުޅުންގެ ކޮންސާންސްތަކާ މިކަންކަން އަޅުގަނޑުމެން ބަލައިގަންނަމުން މި ގެންދަނީ. އަދި އޭގަ މި އިލެކްޝަންސާ ގުޅިގެން ހައްލުކުރެވޭ ކަންތައްތައް ވެއްޖެއްޔާ އެކަންކަން އެބޭފުޅުންގެ ސަމާލުކަމަށް ގެންނަމުން މިދަނީ. އެހެންވީމަ މި ފުރުސަތުގަ އެކި ސިޔާސީ ޕާޓީތަކުން ވެސް އަޅުގަނޑުމެންނަށް ދެއްވަމުން ގެންދާ އެހީތެރިކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ މި އިންފޮމޭޝަން ސެޝަން ނިމުނީ. އެއްވެސް ބޭފުޅެއްގެ ވެސް ސުވާލެއް އޮތިއްޔާ، ދެތިން ސުވާލަކަށް ޖަވާބު ދީފަ ނިންމާލަން. އަޅުގަނޑުގެ ސުވާލަކީ ވިދާޅުވެއްޖެ މި ހުރި ކަންބޮޑުވުންތަކާ ގުޅޭގޮތުން މަޝްވަރާ ކުރަމުންދާ ސިޔާސީ ޕާޓީތައް ވެސް. މިހާތަނަށް ފުލުހުން ކުރިއަށް ގެންދިޔަ އޮޕަރޭޝަންތަކާ އެކްސަސައިޒްތަކަށް ބަލާއިރުގަ ހޮނިހިރު ދުވަހު ބާއްވާ އިންތިޚާބުގެ ތެރޭގަ ފުލުހުންނަށް ކަންބޮޑުވާވަރުގެ ކަމެއް މިހާތަނަށް ފާހަގަކުރެވިފައިވޭ؟ ފުލުހުންގެ ދައުރު އަދާކުރުމަށް ފުލުހުންނަށް އެއްވެސް ހުރަހެއް ނެތް. ފުލުހުން ކަންބޮޑުވާ ކަމެއް ނެތް. ފުލުހުންގެ ދައުރު ކޮންމެ ތަނެއްގަ ހަރަކާތްތެރިވާ ކޮންމެ ފުލުހަކަށް ވެސް އެބަ އެނގޭ ފުލުހުން ކުރަންޖެހޭނީ ކޮންކަމެއްކަން އަދި އަޅަންޖެހޭ ފިޔަވަޅުތައް. ފުލުހުންނަށް ބޭނުންވާ އާލާތްތައް ފުލުހުންނަށް ވާނީ ހޯދާ ދީފަ. އަތޮޅުތަކުގަ ކޮންމެ ރަށެއްގަ ފުލުހަކު ހުއްޓަ އެ ފުލުހަކަށް އެހީތެރިކަމެއް ބޭނުންވެއްޖިއްޔާ އަތޮޅު ލެވަލުން އެހީތެރިކަން ފޯރުކޮށްދޭނެ. އަތޮޅު ލެވަލުން އިތުރު ސަޕޯޓެއް ބޭނުންވެއްޖިއްޔާ ރީޖަނަލް ލެވަލް، ޑިވިޝަނަލް ލެވަލުން އެ ސަޕޯޓް ކޮށްދޭނެ. އަދި އޭގެ އިތުރަށް ސަޕޯޓް ބޭސް އިތުރަށް ބޭނުންވެއްޖިއްޔާ އަތޮޅުތަކުގަ ހަރަކާތްތެރިވާ ސިފައިންގެ އެހީތެރިކަން ވެސް ލިބިގެންދާނެ. އެހެންވީމަ ރާއްޖޭގެ އަމަންއަމާންކަމާ ސުލްހަ މަސަލަސްކަން ހިފެހެއްޓުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅެއް އެޅުމަށްޓަކާ އެއްވެސް ގޮންޖެހުމެއް ނެތް. ފުލުހުންގެ ދައުރު ވަރަށް ރަނގަޅަށް ފުލުހުން އަދާކުރާނެ. އަދި އަޅުގަނޑުމެންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ސިފައިން ހަމަ ތައްޔާރަށް ތިބިކަމުގެ ޔަގީންކަން އިއްޔެގެ ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލް މީޓިންގަވެސް އަދި އަޅުގަނޑުމެން އޭގެއާ ވިދިގެން ބޭއްވި ބައްދަލުވުންތަކުގަވެސް ސިފައިން ވެސް ވަނީ އެ ޔަގީންކަން ދެއްވާފަ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ﷲ ގެ ރަޙްމަތްފުޅާއެކު އަޅުގަނޑުމެން ރާއްޖޭގަ މިފަހަރު މި ހަމަ ވަރަށް އަމާން އޮމާން އިންތިޚާބަކަށް އޭގެ ގޮތުގަ ނިމިގެން ދާނެ ކަމާ މެދު އަޅުގަނޑު ހަމަ އެއްވެސް ވަރަކަށް ޝައްކެއް ނުކުރަން. އާދެ، އަޅުގަނޑު ރާއްޖެ ޓީވީގެ ދެ ސުވާލު. ފުރަތަމަ ސުވާލަކީ މަނިކުފާނު ތިފަދަ މަގާމެއްގަ ހުންނަވާ ވަނީ ވަކި ކެންޑިޑޭޓަކަށް ވޯޓް ނުދެއްވުމަށް ސިޓީއެއް ސޯޝަލް މީޑިއާ ލީކޮށްލާ، އެ ކޮންގޮތަކަށް ވިސްނާފަތަ ތިފަދަ މަގާމެއްގަ ހުންނަވާ އެފަދަ ސިޓީއެއް ލީކޮށް؟ ދެން މިއަދު އަޅުގަނޑުމެންނަށް މެންދުރުފަހު ފެނިގެން އެބަދޭ އެމްޑީޕީގެ ކެމްޕޭން މެޓީރިއަލްތަކެއް ފުލުހުން ހަލާކުކުރަމުންދާ މަންޒަރު. ދެން ފުލުހުންގެ އާއްމު އިޖްތިމާޢީ މިންގަނޑާ ހިލާފް އެއްޗިހިތައް ނަގަމުންދާކަމަށް ފުލުހުން ބުނަމުން މިދަނީ. ދެން 8 ފެބްރުއަރީ މަންޒަރުތައް އެބަހުރި. އެހެންވީމަ އެދުވަހު ފުލުހުން ހިންގި ކަންތައްތައް އެއީ އާއްމު އަހްލާގީ މިންގަނޑާ ހިލާފް ކަމެއް ކަމަށް ގަބޫލު ކުރެއްވީތޯ؟ ފުރަތަމަ ކުރެއްވި ސުވާލަށް މި ފުރަތަމަ ފެށުމުން ވެސް ދަންނަވާލީ، އަޅުގަނޑު މި ޕްރެސް ބްރީފިން މި އިލެކްޝަންސްގެ އިންތިޚާބާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ތައްޔާރުވަމުންދާ ކަންތަކާ ބެހޭ ގޮތުން ދޭ ޕްރެސް ބްރީފިންއެއްކަން. އެހެންވީމަ އެއާ ގުޅޭ ސުވާލަކަށް ނުވާތީ އެކަށް އަޅުގަނޑު ރެސްޕޮންސް އެއް ނެތް. ދެން ފުލުހުންގެ މަސައްކަތް ކުރާނެ މިހާރުވެސް. އާއްމު އިޖްތިމާޢީ މިންގަނޑުތަކާ ބެހޭ ގާނޫނު އެކަންޏެއް ނޫން، އެހެން ހުރިހާ ގާނޫނެއް ތަންފީޒު ކުރާނެ. އިންތިޚާބެއް އޮތުމަކީ އެހެން އެއްވެސް ގާނޫނަކަށް ފުލުހުން ތަންފީޒު ނުކުރާނެ ސަބަބެއް ނޫން. އެހެންމަ މައްސަލައެއްގަ ތުހުމަތު ކުރެވޭ މައްސަލައެއް ޖިނާއީ ކަމެއް ހިނގަމުންދާ ކަމަށް ވަންޏާ އެ މައްސަލައިގަ މީހަކު ހައްޔަރު ކުރަން ޖެހިއްޖެ ހައްޔަރުވެސް ކުރާނެ. އެހެންމަ ނޯމަލް ޕޮލިސިން މަސައްކަތް ދާނެ އަދި އިންތިޚާބު ހިނގަމުން ދިޔަސް. އިންތިޚާބާ ގުޅިގެން ފުލުހުން ކުރަންޖެހޭ ކޮންމެ ދައުރެއް ފުލުހުން އަދާކުރާނެ. ދެން ފުލުހުން ޤާނޫނާ ގަވާއިދާ ޚިލާފަށް ކަމެއް ކުރާ ކަމަށް ވަންޏާ އެކަންކަމާ ބެހޭ ޝަކުވާ ހުށަހެޅޭނެ ނިޒާމްތައް އެބަހުރި. އެ ނިޒާމްތަކާ އެއްކޮށް ކުރިއަށް ގެންދިޔައިމަ ރަނގަޅަށް ހުންނާނެ. ފުލުހުންގެ ދައުރު ފުލުހުން އަދާކުރުމަށްޓަކާ ހުރިހާ ކަމެއް ކުރާނެ. އާއްމު މަސްލަހަތު ފުލުހުން ހިފަހައްޓާނެ. މި ތި ވިދާޅުވި ގޮތަށް މި އިންތިޚާބު ތެރޭގަ މި ތަނެއް ހަލަބޮލިވެ އެ ކަންތައް ގޯސްވެއްޖެ ނަމަ ކިހާ އަވަހަށް އެ ތަނަކަށް ފުލުހުންނަށް ރީޗް ވެވޭނެތޯ؟ ރަށެއްގަ ކަމެއް ހިނގައިފި ނަމަ ކިހާ އަވަހަކަށް އެކަމަށް އެތަނަކަށް ފުލުހުންނަށް ދެވޭތޯ؟ ދެން މާލެ ތެރެ މޮނިޓަރ ކުރަން އަޅުގަނޑު ކެމެރާ އެބަ ފެނޭ މޮނިޓަރ ކުރަމުންދާތަން. މި އިންތިޚާބު އިލެކްޝަން މި ވޯޓް ފޮށި ހުންނަ ތަންތަން ކިހާވަރަކަށްތޯ ކެމެރާގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ފުލުހުންނަށް މޮނިޓަރ ކުރެވެން އޮތީ؟ ދެން މި އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑުމެންގެ ރެސްޕޮންސް ޓައިމް އިރާދަކުރެއްވިޔާ މި ކޮންމެ އިންސިޑެންޓެއް މި މާލޭގެ ވެސް އަދި އަތޮޅުތަކުގަ ހިނގިޔަސް މި މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ހިނގި ކަމުގަ ވެސް ހަމަ ވިތިން މިނިޓްސް އަޅުގަނޑުމެންނަށް މި އެތަނަކަށް ރެސްޕޮންޑް ކުރެވޭނެ. ދެން އެތަނެއްގަ ދިމާވާ ކަމަކަށް ބޭސްކޮށްފަ އަޅުގަނޑުމެން ރެސްޕޮންސް މި އެ ހާލަތަކަށް އަޅުގަނޑުމެންގެ އަބަދުވެސް ރެސްޕޮންސް ތައްޔާރުވަމުންދާ. ދެން އަޅުގަނޑުމެންގެ މި ޓެކްނިކަލީ ފުދޭވަރެއްގެ މަސައްކަތްތަކެއް ކުރެވިގެން މި ސީސީޓީވީ މޮނިޓަރ ކުރަން މާލޭގަވެސް މި އަޅުގަނޑުމެން މި ހަރަކާތްތެރިވާ، ޚާއްޞަކޮށް މާލޭގަ މި ބޮޑަށް މި އަޅުގަނޑުމެންގެ މި ސީސީޓީވީ މި ވަނީ ކެޕޭސިޓީ ޑިވެލޮޕް ކުރެވިފަ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން ރެސްޕޮންސް ރަނގަޅުކުރުމަށްޓަކާ ޚާއްޞަކޮށް މާލޭގަ އެކި އެކި ސެކްޓަރތަކަށް ބެހިގެން ފުލުހުން ހަރަކާތްތެރިވާނެ ރަށުތެރެ ބެލެހެއްޓުމަށް މި ވަރަށް ބޮޑަށް ބަލަހައްޓާނެ ހޮނިހިރު ޚާއްޞަ ގޮތެއްގަ. ޔަގީންކަން ދެން އެއްވެސް ކަހަލަ މި ބިރުވެރިކަމެއް ނެތްކަން ވޯޓުލުން އެއީ ހުރިހާ އެންމެންނަށް މި އަމާންކަމާއެކު ހިނގާފަ ގޮސް އަދި ދުއްވާ އެއްޗެއްގަ ދިޔަސް ދުއްވާފަ ގޮސް ވެސް ވޯޓު ފުރިހަމަޔަށް މި ލާ އެމީހެއްގެ އެ މިނިވަންކަމާއެކު އުޅެވޭނެ މާހައުލު ބިނާކޮށްދިނުން އެއީ އަޅުގަނޑުމެންގެ ރެސްޕޮންސިބިލިޓީ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އަޅުގަނޑު ޝައްކެއް ނުކުރަން ދެން ރެސްޕޮންސް އަޅުގަނޑުމެން ވިތިން މިނިޓްސް އިރާދަކުރެއްވިއްޔާ ރީޗް ވެވޭ ވަރުގެ މި ޕޮލިސް ސަރވިސްއެއް މި މިއަދު އެކުލަވާލެވިފަ ހަމަ ހުރިހާ އެންމެން އެމީހެއްގެ ޓާސްކްސް އެމީހެއްގެ މި ރެސްޕޮންސިބިލިޓީސް އެމީހަކު ހުންނަންޖެހޭނެ ތަނެއް މިހާރު ވާނީ ކަނޑައެޅި ކިޔާދެވި އޮޕަރޭޝަނަލް ޕްލޭނިން ބްރީފް ދެވިފަ. އެހެންވީމަ އަޅުގަނޑު މި އެންމެ ފަހުން ފުލުހުންގެ މި މުޅި މާލެއާ އަދި އަތޮޅުތަކުގަ އެއްކޮށް ބޭއްވި އެކްސަސައިޒް ނިންމާލުމުން އެކްސަސައިޒް ހިނގަމުން ދިޔައިރުވެސް އަޅުގަނޑު ބަލާނީ ބައެއް ސައިޓްސްތަކަށް ގޮސް ފުލުހުން ތައްޔާރުވެފަ ހުރި ކަންތައްތަކާ ބެހޭގޮތުން މި މައުލޫމާތު ހޯދާ އަދި އަމިއްލަ ލޮލުން ބަލާވެސް ދިން. އެހެންވީމަ އަދި ހަމައެއާއެކު އޭގެ ފަހުން އަޅުގަނޑު ހުރިހާ މާލޭގަ ހަރަކާތްތެރިވާ ހުރިހާ ފުލުހުންނާ ބައްދަލުވެސް ކުރިން. އެހެންވީމަ އަޅުގަނޑަށް ވަރަށް ބޮޑު ޔަގީން، ވަރަށް ބޮޑު ކޮންފިޑެންސެއް އެބައޮތް އަޅުގަނޑަށް މާލޭގަ މި އަދި އަތޮޅުތަކުގައި ހިނގާ ކޮންމެ މި އިންސިޑެންޓަކަށް ފުލުހުން ވަރަށް ފުރިހަމަޔަށް ޕްރޮފެޝަނަލްކޮށް މި އެޓެންޑް ވާނެކަން. ޝުކުރިއްޔާ. އަޅުގަނޑު މުހައްމަދު ނަސީމް، ސަން އޮންލައިން. މިހާރު މި ފުލުހުން އިންތިހާބަށް މި ސަލާމަތީ ކަންތައްތައް ބެލެހެއްޓުމުގެ ކަންތައް ކިހާ ހިސާބަކުންތޯ ފެށެނީ؟ މާދަމާ ކެމްޕޭން ނިންމާލާއިރު ކަމެއް ހިނގާފާނެ ކަމަށް ކިހާ ވަރަކަށްތޯ ތައްޔާރު؟ އަޅުގަނޑުމެން މި އިންތިހާބަށް ތައްޔާރުވަމުންދާތާ ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އިނގޭތޯ. މި އިންތިޚާބުގެ ސެކިއުރިޓީ ކަންތައްތަކަށް ހަމަ ޕްލޭނިންނުން ފެށިގެން ގޮސް އަޅުގަނޑުމެން މިދިޔަ މަހުގެ 15 ވަނަ ދުވަހުން ފެށިގެން އަޅުގަނޑުމެންގެ ޑިޕްލޮއިމަންޓްސް ރާއްޖެ ތެރޭގަ މި ފަށާފިން. ދެން އަޅުގަނޑުމެން މި ނިމޭނީ މި ޑިސެންގޭޖް ވާނީ، ވާކި އޮޕަރޭޝަނުން ޑިސެންގޭޖް ވާނީ، އަޅުގަނޑުމެން އެ ހިނގާ މި ހާލަތާ އެކަންކަން މޮނިޓަ ކުރަމުން ދާ މިންވަރަކުން. އަދި އިލެކްޝަންސުން އެ ސިޓުއޭޝަނަށް ބެލުމަށް ފަހު އަޅުގަނޑުމެން މުޅި އޮޕަރޭޝަން ހުއްޓާލާނެ. އެހެންވީމަ އެ އަހާއިރު ވަންދެން އަޅުގަނޑުމެންގެ ހުރިހާ ހަރަކާތްތަކެއް މި ރަށުތެރެ ބެލެހެއްޓުމަށް އަމަން އަމާންކަން، ސުލްހަ މަސަލަސްކަން ހިފެހެއްޓުމަށް މަސައްކަތް ކުރާނެ. ފަހު ސުވާލު ކަމަށް. މި އަޅުގަނޑު ސުވާލަކީ މި މަނިކުފާނު ދެންމެ ވިދާޅުވެއްޖެ ވަރަށް ބޮޑަށް ތައްޔާރުވެފައި ފުލުހުން ވަނީ އަދި އެކަން ބައްލަވާލައްވާފައި ދެއްތޯ؟ ދެން އަޅުގަނޑު ސުވާލަކީ އެސްއޯއީއާ ސްވޮޓް ޓީމްސްތައް ވެސް މިއަށް ޓްރެއިން ކުރި ވާހަކަ ވިދާޅުވެފަ ވަނީ. އެބޭފުޅުންގެ ބޭނުމަކީ ކޮބާތޯ އެހާ އަމާންކޮށް މި އިންތިހާބު ދާނެ ކަމަށް ފެނިވަޑައިނުވަންޏާ އަދި އިންސާނީ ހައްގުތަކާ ބެހޭގޮތުން ކިހާ، އެ ހިމާޔަތްކުރުމާ ބެހޭގޮތުން ކިހާ ވަރެއްގެ ޓްރެއިނިންއެއް އެފަރާތްތަކަށް ހާއްސަކޮށް ލިބިގެން ވާނެތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. އިނގޭތޯ އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ފެށި ޓްރެއިނިންއަކީ މި ހިއުމަން ރައިޓްސްއާ ބެހޭ ޓްރެއިނިން. ޔޫއެންގެ އެސިސްޓެންސާއެކު އަޅުގަނޑުމެން ބޭރުގެ އެޑްވައިޒަރެއް މި ގެނެސްގެން އަޅުގަނޑު ޓްރޭނަރސް އޮފް ޓްރޭނިން ޕްރޮގްރާމް ރާވާ އެ ބޭފުޅާގެ ބެއްލެވުމުގެ ދަށުން ޓްރޭނަރސްތަކެއް ޓްރޭން ކުރުމަށްފަހު އަޅުގަނޑުމެން އެ ޓްރޭނަރސް މެދުވެރިކޮށް ފުލުހުންގެ ހަމަ ހުރިހާ އޮޕަރޭޝަނަލީ މަސައްކަތްކުރާ ހުރިހާ މީހުން، އެ ސްޕެޝަލް އޮޕަރޭޝަންސް ވެސް އަދި ސްވޮޓް ވިޔަސް އަދި ލޫޒް ވިޔަސް ހުރިހާ އެންމެންނަށް މި ޕްރޮގްރާމް ހިންގާފަ ވާނެ. ސްޕެޝަލް އޮޕަރޭޝަންސް އަދި މި ސްވޮޓް އެއީ ސްޕެޝަލް އޮޕަރޭޝަންސް، ސްޕެޝަލް ހާލަތްތަކުގަ އެމީހުން އެޓެންޑް ވާނެ. އަޅުގަނޑުމެން ބަލާނީ ވީހާވެސް ބަޔަކަށް އެމީހުން ޑިޕްލޮއި ނުކޮށް، މި އެއީ އަޅުގަނޑުމެން އެންމެ ލާސްޓް ރިސޯޓް، އެންމެ ފަހު އަޅުގަނޑުމެން ބޭނުން ކުރާނެ ހާލަތްތައް. އަޅުގަނޑުމެން ލޫޒް ބޭނުން ކޮށްގެން އަޅުގަނޑުމެން ބަލާނީ މި ހުރިހާ ހާލަތްތަކެއް ހައްލު ކުރެވޭތޯ. އެހެންނަމަވެސް، ނޯމަލް މި ދެންނެވިހެން ލޫޒަށް ހައްލު ނުކުރެވޭ ވަރުގެ މިސާލަކަށް ޕަބްލިކް އޯޑަރ ސިޓުއޭޝަން ނުވަތަ އެނޫން ވެސް އެހެނިހެން ނުރައްކާތެރި ސިޓުއޭޝަނަކަށް އެއްގަ ފުލުހުން ޑިޕްލޮއި ކުރެވިއްޖިއްޔާ ފުލުހުން ސްޕެޝަލް އޮޕަރޭޝަންސް ޕަބްލިކް އޯޑަރ ޔުނިޓްސް ޑިޕްލޮއި ކުރާނެ. އަދި ސްވޮޓް ޓީމްސް ޑިޕްލޮއި ކުރަންޖެހޭ ހާލަތްތަކުގަ ހަމަ ސްވޮޓް ޓީމްސް ޑިޕްލޮއި ކުރާނެ. ހުރިހާ އެންމެން ތަމްރީން މިކުރަނީ ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަން ޔަގީންކޮށްދިނުމަށް. އެއީ އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ. އެ މަޤްޞަދު ހާސިލްކުރުމަށްޓަކާ އަދި ދިވެހިރާއްޖޭގެ ޤާނޫނު އަސާސީގެ 237 ވަނަ މާއްދާ އަދި 244 ވަނަ މާއްދާގެ ފުލުހުންގެ މުއައްސަސާއާ ހަވާލުވެފައި މަސްއޫލިއްޔަތު ފުރިހަމަޔަށް އަދާކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރުމަށް، އަޅުގަނޑުމެންގެ ކެޕެބިލިޓީސް، ކެޕޭސިޓީސް ޑިވެލޮޕް ކުރުމަށް މަސައްކަތް ކުރަމުންދާ. އަދި އެއްފަހަރު ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ދެއްވަމުން ގެންދެވި އެއްބާރުލުމަށް ޝުކުރު އަދާކުރަމުން މިހާ ހިސާބުން މިއަދުގެ ޕްރެސް ބްރީފިން ނިންމާލީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.